హలో ఫ్రెండ్స్, వీక్‌డే రోజు సిక్ లీవ్ పెట్టేసి ఫ్రెండ్స్‌ని ఫోర్స్ చేసి మరీ గోల్కొండ ఫోర్ట్‌కి తీసుకొని వెళ్ళిపోయాం. అయినా వద్దంటానికి మీరెవరు, రానంటానికి నేనెవరు? అంతా దైవ నిర్ణయం. గోల్కొండ ఫోర్ట్ అని గూగుల్‌లో సెర్చ్ చేస్తే ఇక్కడ డైమండ్స్ ఉండేవి అని చెప్పింది. ఒక్క డైమండ్ దొరికిన 9 to 5 జాబ్ రిజైన్ చేయొచ్చు అని మ్యాప్‌ని ఫాలో అవుతూ వెతకడం స్టార్ట్ చేసాం. మేము మాస్క్‌ని చూసాం, దాని తర్వాత వెల్‌ని చూసాం అండ్ ఇంట్రెస్టింగ్ థింగ్ ఈజ్ మంగూస్‌ని కూడా చూసాం. అండ్ ఇది రామదాస్ ప్రిజన్. జై శ్రీరామ్. టాప్ ఆఫ్ ద ఫోర్ట్ నుంచి వ్యూ అయితే సూపర్ ఉంది. సిక్ లీవ్ తీసుకోవడం వర్త్ అనిపించింది. బట్ డైమండ్స్ అయితే ఇంకా దొరకలేదు గైస్. సో అలా కిందకి వెళ్తూ వెతుక్కుంటూ ఒక ఓల్డ్ మహల్ నుంచి బయటకి వచ్చాం. అలా వెళ్తుంటే ఏవేవో వింత సౌండ్స్, ఫుల్గా బ్యాట్స్ ఉన్నాయి. ఈ ఆంటీ అయితే సడన్గా చీకట్లో నుంచి ఇలా బయటకు వచ్చింది. ఒక్కసారిగా హార్ట్ డ్రాప్ అయిపోయింది గైస్. చందమామ కథ నమ్మి మా ప్రాణాలు పనంగా పెడతాను. Watch full video on my YouTube channel for more details.